గురక చాలామంది ఎదుర్కొంటున్న సమస్య. గురక నిద్రకు గండంగా మారుతుంది, నిద్రలేమికి గురి చేస్తుంది. గురక వలన దాని బాధితులే కాకుండా వారి చుట్టుపక్కల వారు కూడా నిద్రకు దూరం అవుతూ ఉంటారు. గురక పెట్టడానికి అనేక కారణాలు ఉంటాయి. అలాగే దాని వలన అనేక సమస్యలకు గురయ్యే అవకాశం కూడా ఉంది. గురక వలన పగలు ఎక్కువగా నిద్రపోవటం, పని మీద ఏకాగ్రత లేకపోవటం వంటి సమస్యలతో పాటు గుండె జబ్బులు, రక్తపోటు లాంటి అనారోగ్యాలు వచ్చే ప్రమాదం పెరుగుతుంది. ఇంత తీవ్రమైన ప్రభావం చూపే గురకను వదిలించుకునే మార్గాల గురించి ఇప్పుడు తెలుసుకుందాం. గురక ఇప్పుడు చాలా మందిని వేధిస్తున్న సమస్య. చాలా వరకు ఇది మగవారిలో, అది కూడా బరువు ఎక్కువగా ఉన్న వారిలో కనబడుతుంది. నిద్రపోతున్నప్పుడు ముక్కు ద్వారా లేదా నోటి ద్వారా శ్వాస తీసుకోవడంలో ఆటంకాలు ఏర్పడితే గురక వస్తుంది. అధిక బరువు, అలర్జీలు, ధూమపానం, మత్తు పదార్థాలు, నిద్ర మాత్రలు, మానసిక సమస్యలు, టాన్సిల్స్ పెరగటం, ముక్కు దూలం వంగటం, పై దవడ ఎత్తుగా ఉండటం లాంటి అంశాలు గురకకు కారణమవుతాయి. అప్పుడప్పుడు కాకుండా దీర్ఘకాలం పాటు గురక అలవాటు ఉంటే నిద్ర నాణ్యత తగ్గిపోతుంది. తరచుగా పెద్ద శబ్దంతో గురక పెడుతున్నా, రాత్రులు నిద్రలో ఆటంకాలు ఉండటం వలన పగలంతా నిద్ర వచ్చినట్లుగా మత్తుగా అనిపిస్తున్నా వైద్యులను సంప్రదించడం మంచిది. ఈ గురక అనేది అంటే బేసిక్గా మనం ముక్కులో తీసుకున్న గాలి ముక్కుకి స్వరపేటిక మధ్యలో ఉండే అడ్డు వల్ల ఈ శబ్దం వస్తుంది. అప్పర్ ఎయిర్వే అంటాం. అంటే యూజువల్గా ముక్కులో డీవియేటెడ్ నేసల్ సెప్టమ్ అంటారు. అంటే ముక్కుని రెండుగా డివైడ్ చేసే పార్టిషన్ వంకరగా ఉండటం. అలాగే ముక్కు లోపల సైడ్ వాల్లో టర్బినేట్స్ అంటారు. అలాగే సైడ్ వాల్ ఇదే నార్మల్ స్ట్రక్చర్స్ ఓన్లీ ఫర్ హ్యూమిడిఫికేషన్ ఆఫ్ ద ఎయిర్. అండ్ ఆల్సో ముక్కు లోపల సమ్ ఎక్స్ట్రా గ్రోత్స్ లైక్ పాలిప్స్ లాంటివి కూడా కొంతమందికి ఉండొచ్చు. ఇలా ముక్కులో అబ్స్ట్రక్షన్ వల్ల, అలాగే ముక్కు వెనక భాగంలో అడినాయిడ్స్ అని కూడా చిన్నపిల్లల్లో సాధారణంగా ఉంటుంది. కొంతమంది పెద్దవాళ్ళలో కూడా మేబీ స్మాల్ పర్సంటేజ్ వైల్ ఆపరేటింగ్ వీ విల్ సీ అడినాయిడ్స్. ఇవన్నీ ముక్కులో అబ్స్ట్రక్షన్ కాజ్ చేస్తుంది. ఈ గురక ఎక్కువ ఉన్న వాళ్ళకి కొంతమందికి ఈ గడ్డం చిన్నగా ఉండడం రిట్రోగ్నాథియా అంటారు. అలాగే నాలుక పైకి పోవడం, గడ్డం చిన్నగా అయిన దానివల్ల నాలుక పైకి పోయి నిద్రపోయేటప్పుడు వెనకాలకు పడిపోవడం వల్ల దీనివల్ల అబ్స్ట్రక్షన్ వస్తుంటుంది. ఈ ముక్కులో బ్లాక్ ఉన్న వాళ్ళు నోటితో గాలి తీయడం వల్ల కంటిన్యూస్గా గొంతులో అంగిలి, కొండ నాలుక అంటే సాఫ్ట్ ప్యాలెట్ అండ్ యూలా అంటాం, ఇవి బాగా సాగిపోవడం, టాన్సిలార్ పిల్లర్స్ సాగిపోవడం, కొండ నాలుక థిక్ స్టంపీగా ఉండి వైబ్రేట్ అయ్యి బాగా స్ట్రెచ్ అయిపోయి కంటిన్యూస్గా ఈ నాయిస్కి, ఈ స్నోరింగ్ నాయిస్కి ఇవన్నీ కంట్రిబ్యూట్ చేస్తాయి అన్నమాట. గురక ఉన్నవారు తమకు తాముగా కొన్ని ప్రయత్నాలతో దాని నుంచి ఉపశమనం పొందే అవకాశం ఉంది. గురక వస్తున్న వారు వెల్లకిలా నిద్రపోకూడదు. పక్కకు తిరిగి నిద్రపోవటం మంచిది. తల కింద దిండ్లను ఎత్తుగా పెట్టుకోవాలి. ఇలా చేయటం వల్ల శ్వాస మార్గంలోని ఆటంకాలు తొలగుతాయి. అలాగే నిద్ర వేళకు ముందు ఆల్కహాల్ తీసుకోకూడదు. ధూమపానం అలవాటు ఉంటే గొంతులో అసౌకర్యంతో పాటు ఆరోగ్య సంబంధమైన సమస్యలు వచ్చే అవకాశం ఉంది. పొగ అలవాటు ఉండి గురక వస్తుంటే దానిని వదిలేయటం మంచిది. గురక సమస్య మరీ ఎక్కువగా ఉన్నప్పుడు వైద్యులను సంప్రదించాలి. వైద్యులు సమస్య కారణాన్ని, తీవ్రతను బట్టి చికిత్స అందిస్తారు. ఈ గురకకు అంటే వెయిట్ ఎక్కువ ఉండడం, అంటే ఒబిసిటీ ఆర్ ఓవర్ వెయిట్ ఉండేది కూడా ఇట్స్ ఎ కంట్రిబ్యూటింగ్ ఫ్యాక్టర్. ఇట్స్ ఎ లాట్ ఆఫ్ ఫ్యాట్ అరౌండ్ ద నెక్ ఆల్సో, ఇట్ కంప్రెసెస్ ది ఎయిర్వేస్. ఈ తర్వాత హైపోథైరాయిడిజం అనే కండిషన్, అంటే బాడీలో అంటే థైరాక్సిన్ హార్మోన్ తక్కువ ఉండడం వల్ల కూడా ఈ గురక రావడం, వెయిట్ పెరగడం జరుగుతుంటవి. అంతేకాకుండా స్మోకింగ్, ఆల్కహాల్ ఎక్కువగా తీసుకోవడం వల్ల కూడా ఈ గురక ఎక్కువ కావడం జరుగుతుంటుంది. అలాగే లాంగ్ స్టాండింగ్ యాంటీహిస్టమైన్స్ కానీ, సెడేటివ్ డ్రగ్స్ కానీ, యాంటీ డిప్రెసెంట్స్ కానీ మందులు తీసుకునే వాళ్ళల్లో కూడా ఈ గురక, అబ్స్ట్రక్టివ్ స్లీప్ అప్నియా వచ్చేదానికి అవకాశం ఉంటుంది. ఈ అబ్స్ట్రక్టివ్ ఫ్యాక్టర్స్ ఉంటే ఇన్ సెలెక్టివ్ పేషెంట్స్లో సర్జరీ ద్వారా ఈ అడ్డులు తొలగించవచ్చు. అంటే ముక్కులో ఉన్న వంకర అంటే సెప్టోప్లాస్టీ అనే సర్జరీ ద్వారా, అలాగే టర్బినేట్స్ తగ్గించడం, పాలిప్స్ ఏమైనా ఉంటే ఎండోస్కోపిక్ సైనస్ సర్జరీ ద్వారా రిమూవ్ చేయడం, ఇలా ముక్కులో ఎయిర్వే ఇంప్రూవ్ చేయొచ్చు. అలాగే నోట్లో కూడా గొంతులో టాన్సిల్స్ పెద్దగా ఉంటాయి. అలాగే కొండ నాలుక, అంగిలి సాగిపోయేవి. ఇవి లేజర్ ద్వారా ఈ సాగిపోయిన స్ట్రక్చర్స్ తగ్గించి ప్యాలెట్
టైటనింగ్ చేసిన దానివల్ల గురక తగ్గుతుంది. అలాగే అబ్స్ట్రక్షన్ కూడా తగ్గేదానికి అవకాశం ఉంటుంది. గురక పెట్టే వారి భాగస్వామి లేదా ఇతర కుటుంబ సభ్యులు ఈ సమస్యను గుర్తించగలుగుతారు. కొన్ని సందర్భాలలో పిల్లలకు సైతం గురక రావచ్చు. అధిక బరువు, అలర్జీలు, టాన్సిల్స్ పెరగటం లాంటివి ఉన్నప్పుడు పిల్లలు గురక పెడతారు. పిల్లల్లో ఇలాంటి సమస్యలున్నప్పుడు వాటికి తగిన చికిత్స చేయించాలి. జలుబు చేసి ఉంటే ముక్కు రంధ్రాలను శుభ్రం చేసుకునేలా చూడాలి. నీళ్లు తాగకపోతే ముక్కు, అంగిలిలోని స్రావాలు చిక్కబడి గురకకు కారణం కావచ్చు. కనుక జలుబు ఉన్నప్పుడు నీరు సరిపడ తాగాలి. పెంపుడు జంతువులు పిల్లలు నిద్రించే మంచాలపైన చేరటం వలన వాటి జుట్టు, చుండ్రు కారణంగా పిల్లలకు గురక వచ్చే అవకాశం ఉంది. ఇలాంటి సమస్యలను నివారించాలి. గురక సమస్యను తేలిగ్గా తీసుకుని నిర్లక్ష్యం చేయటం మంచిది కాదు. ఈ సమస్యతో రాత్రులు నిద్ర మధ్యలో ఊపిరి అందక మెలకువ వస్తుంటే తప్పకుండా చికిత్స అవసరమవుతుంది. నిద్రవేళను పాటించడం, నిద్రించే గదిని శుభ్రంగా ఉంచుకోవటం లాంటి జాగ్రత్తలతో నిద్ర అలవాట్లు సక్రమంగా ఉండేలా చూసుకోవాలి. అన్ని రకాలుగా అప్రమత్తంగా ఉన్న గురక వస్తుంటే వైద్యుని సంప్రదించడం మంచిది.